กระบะตอนเดียว ราคาหลักหมื่น เอาไว้เข้าไฮ่เข้านาเข้าสวน เอาไว้แก่หญ้าให้งัวนะ เอาไว้แล่นคนงานก่อสร้างครับนะ มื้อนี้พ้อกับโตโยต้าไทเกอร์ D4D นะ ย้ำว่า D4D นะ รถปี 2001 ครับผมนะ เบิ่งสภาพรอบคันกันเลยนะ เจ้าของเดิมอยู่ปัตตานี มาไกลอีกหน่อยหนึ่งนะ ยางโอเค ดอกเต็มนะ ล้อเดิมๆ จากโรงงาน รถสีขาวบางๆ นะ เบาะหนังบ่ขาด เกียร์ธรรมดานะ ไมล์เท่าใด ฮอดล้านยัง ไมล์ 300,000 ไมล์ 400,000 400,000 แล้วบ่ เออ โอ้ ไมล์ดิจิตอลนะมันตัวนี้ นะ เกียร์ธรรมดา ห้าสปีดนะ แอร์เย็นบ่ โอ้ แอร์เย็นฉ่ำนะ พวกฟิล์มโอเค หลังคาสวยงามนะ เร่งเครื่องให้ฟัง ควันไหลบ่ โอ้ เครื่องแน่น เครื่องแน่น ควันบ่ไหลนะ เหมาะผู้ใดเอาไปแล่นงานก่อสร้างนะ คุ้มแท้แน่นอน เอา เดี๋ยวเปิดห้องเครื่องยัง เปิดละ เม็ดอาร์คสวยเดิม รถบ่ตีลังกา บ่คว่ำนะ พร้อมกับหลังคาแบบปิกนิก กันฝนได้ อ๋อ เขาเอิ้นปิกนิกบ่นี่อ้าย ใช่ นะ หลังคาแบบกันฝนเล็กน้อยนะ รถถือว่าโอเค กระบะสนิมบ่มีนะ กันชนหลังแบบว่าช่างแถวบ้านนะ ทนแท้แน่นอน เพราะว่าเป็นเหล็กแท้ เหล็กแท้ บ่มีพลาสติกครับ เหล็กล้วนๆ เลย เชื่อมเอาเองนะ ล้อหลังเป็นยางบรรทุกพร้อม XCD2 นะ เอกสารเล่มพร้อมโอนนะครับนะ เล่มบ่ได้ถือลงมา เดี๋ยวมื้อหลังจะถือเล่มมาให้รีวิวพร้อม เออ นะ กระจกมือหมุนนะ ห้องซุงห้องโซนโอเค ดูดิ ส่องดูพื้น พื้นไม่ผุนะ โอเค เดิม อาจจะมีเคลมสีเป็นบางชิ้น เพราะว่ารถมันก็ตั้ง 10 ปี 20 ปีแล้วเนาะ ครับผม นะ อาจจะบอกว่าบ่เฮ็ดสีก็เป็นไปบ่ได้นะ D4D มีริ้วรอยตามการใช้งานนะ ไฟหน้าเหลืองเอาไปเฮ็ดเอาเองนะ ตัวนี้ขาย เอ้า ไม่ออก รอสักครู่ ขายตามสภาพ เดี๋ยวจะแจ้งราคา เอาเบิ่งเครื่องก่อน ลูกค้าเบิ่งรถบนนอกห้อง เครื่องคอมมอนเร็ว หน้าเดิม คานเดิม ร่องแก้มเดิม ฝากระโปรง มอกอเดิมนะ เดี๋ยวเร่งเครื่องให้เบิ่ง เร่งเครื่องเบิ่ง เครื่องแน่นบ่ เครื่องแน่นบ่ แน่นบ่ แน่นตึ๊บอ้าย บ่มีควันไหลนะ บ่มีครับ ไม่มีควันไหลนะ เอาไป 89,000 บาท ราคาต่อรองได้ เล่มเอกสารพร้อมโอนนะ มาเอา มาดูรถตัวจริงที่สระแก้วตรงข้ามบิ๊กซี มาลองขับรถได้เลย ถืกใจค่อยซื้อ บ่ถืกใจก็ไม่ต้องซื้อ โอเคบ่ โอเคครับ โคตรคุ้ม เครื่องดีเซลนะ ราคาหลักหมื่น เอาไปทำมาหากิน แล่นงานก่อสร้าง เข้าไฮ่เข้านาเข้าสวน เอาไปแก่หญ้าให้งัว แก่หญ้าให้ควาย เอาไปแก่งัวแก่ควายอยู่บ้านก็ได้นะ ฝนตกแล้วครับพี่น้อง เอาเป็นกำลังใจให้ไอ้เสมรถซิ่ง ผู้ใดอยากได้กระบะหลักหมื่น เก๋งหลักหมื่น รอติดตามไว้ เดี๋ยวจะมารีวิวให้พี่น้องเรื่อยๆ ครับ ขอบคุณหลายๆ ครับผม แจ๋ว